వెల్కమ్ టు అవర్ ఛానల్. నేను యజ్ఞమూర్తి. జానీ మాస్టర్ కేసు కొంతకాలంగా ఎలా నలుగుతూ వస్తుందో తెలుసు మన మీడియాలో. అలాగే ఆయన ఇప్పటివరకు కూడా చెంచల్గూడ జైల్లో ఉన్నారు. ఒక నేషనల్ అవార్డు విన్నర్ అయినప్పటికీ కూడా ఆ అవార్డు తీసుకోవడానికి అవకాశం లేకుండా ఆ అవకాశం నిజంగా ఆయన కోల్పోయారని చెప్పాలి. సో యాక్చువల్గా ఆయన ఈ నెల 8వ తేదీ అవార్డును తీసుకోవాల్సి ఉంది. దానికోసం కోర్టు మధ్యంతర బెయిల్ను కూడా ఆయనకి ఇచ్చారు. కానీ తర్వాత ఈయన పోక్సో కేసు ఉండటం వల్ల మళ్ళీ కేంద్రం అవార్డును వెనక్కి తీసుకుంది తాత్కాలికంగా. సో దానివల్ల ఆయన మళ్ళీ ఆ ఇంటరిమ్ బెయిల్ని వద్దనుకొని మళ్ళీ రెగ్యులర్ బెయిల్ కోసం ఆయన అప్పీల్ చేసుకున్నారు. సో ఇప్పుడు హైకోర్టు ఆయనకి రెగ్యులర్ బెయిల్ని ఇచ్చారు. సో చెంచల్గూడ జైలు నుంచి జానీ మాస్టర్ బయటకు వచ్చారు. సో ఈ కేసుకు సంబంధించి మొదటి నుంచి కూడా ఆయన ఈ కేసులో నిజానికి ఆయన ఏదైతే కల్ప్రిట్ అని చెప్పేసి ఆయన మీద కేసు పడిందో నిజానికి ఆయన కల్ప్రిట్ కాదు, ఈ కేసులో ఆయన విక్టిమ్, అంటే ఆయనే బాధితుడు అంటూ మొదటి నుంచి వాదిస్తూ వస్తున్నటువంటి శేఖర్ భాష మన ముందున్నారు. సో ఇప్పుడు ఈ చెంచల్గూడ జైలు నుంచి ఆయన బెయిల్ మీద బయటకు వచ్చిన నేపథ్యంలో అసలు ఆ కేసు పూర్వాపరాలేంటి, కేసు ఎందుకు జడ్జి ఆయనకు బెయిల్ని గ్రాంట్ చేశారు అనే విషయాలు ఆయన నోటి ద్వారా విందాం. నమస్కారం శేఖర్ భాష గారు. సో బాగున్నాను. మీరే రోజు రోజుకి లావ్ అయిపోతున్నారు. ఏం సార్ తింటున్నారు అసలు రోజు? ఇగో ఇంటర్వ్యూలు తర్వాత ఏవో వేరే పనులు మర్చిపోతున్నారా? బిగ్ బాస్ ముందు వెళ్ళక ముందు ఇదే పరిస్థితి. బిగ్ బాస్ మీద వెళ్ళొచ్చిన తర్వాత పెన మీద నుంచి పొయ్యిలో పడ్డట్టు ఇంకా బిజీ అయిపోయారా? సో ఓకే, నైస్ అండి. సో ఈయన జానీ మాస్టర్ సంబంధించి అంటే ఇండస్ట్రీ కూడా రెండు వర్గాలుగా విడిపోయినట్టు, ఇండస్ట్రీ కంటే ముందు వాళ్ళది ఏదైతే ఉందో, వాళ్ళ యూనియన్ ఏదైతే ఉందో ఆ యూనియన్లో కూడా రెండు వర్గాలుగా విడిపోయినట్టు కనిపిస్తుంది. కొంతమంది ఆయన సపోర్ట్ చేసేవాళ్ళు, ఇంకొంతమంది ఎవరైతే ఆయన మీద కేసు వేశారో ఆమెకి సపోర్ట్ చేసేవాళ్ళుగా కనిపిస్తూ వచ్చారు. సో మీరు ఎందుకని జానీ మాస్టర్ ఇందులో బాధితుడని మీకు ఎందుకు అనిపించింది? ఆయన తరపున ఎందుకు వాదిస్తూ వచ్చారు? ఇప్పుడు ఈ కోర్టు కరెక్ట్గా చెప్పాలంటే ఏ అంశం మీద ఆయనకి బెయిల్ గ్రాంట్ చేసింది? సార్, నేను బిగ్ బాస్ నుంచి బయటకు వచ్చేటప్పటికే జానీ మాస్టర్ లోపలికి వెళ్ళిపోయారు. అవును. సో మీరు ఏమో అక్కడ హౌస్ అరెస్ట్ అయ్యారు, ఆయన ఏమో ఇక్కడ చెంచల్గూడ జైల్లో అరెస్ట్ అయ్యారు. సో వచ్చిన తర్వాత నాకు అసలు ఏం తెలియదు జానీ మాస్టర్ అరెస్ట్ నాకు పెద్ద పరిచయం కూడా లేదు జానీ మాస్టర్ తోటి. చెప్పండి సార్ దాని గురించి ఏం మాట్లాడతాను ఇప్పుడు? నాకు ఏం తెలియదండి ఆయన గురించి, ఏం మాట్లాడతాను, కొంచెం ఏమన్నా తెలుసుకొని మాట్లాడతాను, కొంచెం టైం ఇవ్వండి. అయినా కూడా నేను కనుక్కుని అంత టైం కూడా లేకుండా నాకు ఎలా అంటే అప్పుడే కొడుకు పుట్టే ఆ హాస్పిటల్ చుట్టూ తిరుగుతున్నాను. ఒక 2-3-4 రోజులు అయింది. ఆ తర్వాత కూడా నేను ఊరికి కంప్లైంట్ చూశాను. ఫస్ట్ కంప్లైంట్ చూసినప్పుడు నాకు డౌట్ వచ్చింది. ఇప్పుడు 5 ఏళ్ల క్రితం జరిగిన దానికి ఇప్పుడు వచ్చి కంప్లైంట్ ఎందుకు పడుతోంది అనే డౌట్ నాకు. సరే కానీ అప్పుడు భయపడిందని చెప్తున్నారు. సరే చూద్దాం అని చెప్పి నేను అప్పటికి కూడా పెద్ద మీడియాకి వచ్చి ఏం చెప్పలా. బట్ నన్ను అడుగుతున్నారు, చెప్పండి సార్ మీరు అంటే బిగ్ బాస్ కోసం వెళ్ళారా, తర్వాత ఇంకెవరి గురించి మాట్లాడరా, ఇలా అంతా మాట్లాడుతున్నారు. ఇంకెవరు చేయరా అన్నట్టుగా. అంటే ఇప్పుడు రాజధాని విషయంలో కూడా నేను ఎప్పుడు మాట్లాడాను, నాకంటూ ఒక క్రెడిబుల్ ఎవిడెన్స్ దొరికిన తర్వాత అవును దీంట్లో ఏదో నా సొంత ఇన్వెస్టిగేషన్లో నాకు ఏదైనా సరే నిజాలు బయటపడితే అప్పుడు నేను వచ్చి మాట్లాడా. సో ఇక్కడ అంటే నేను సరే మెల్లగానే చేద్దాం అనుకున్నా కూడా మీడియా వాళ్ళు ఊరుకోలే. చెప్పండి సార్ అంటే ఇంకా సో నా పనులు కూడా కొంచెం పక్కన పెట్టి ఏంటి చూద్దాం అని చెప్పి తీసుకున్న టైంలో నాకు ఇంకా జానీ మాస్టర్కి సంబంధించిన క్లోజ్డ్ వన్స్ అండ్ అలాగే ఆయనకి అగెనిస్ట్గా ఉన్న వాళ్ళ తరపు నుంచి అందరి దగ్గర నుంచి విన్నాను, నేను మాటలు విన్నాను, అలా సేకరిస్తున్నాను. కొన్ని ఏమన్నా కాన్ఫిడెన్షియల్గా ఏమన్నా దొరికేవి కూడా ఉంటే మనకు ఒక కాల్ రికార్డ్ దొరికింది. ఓకే. సో మన దగ్గర కూడా ప్లే చేశాను నేను. అవును. ఆ కాల్ రికార్డ్లో చాలా క్లియర్ కట్గా జానీ మాస్టర్ని నేను ప్రేమించాను, జానీ మాస్టర్ని నేను పెళ్లి చేసుకుందాం అనుకున్నాను, ఈ విషయం అక్కకి తెలిసిపోయింది, అప్పటి నుంచి గ్యాప్ వచ్చేసింది. అయినా జానీ మాస్టర్ని నేను వేధించాలి, జానీ మాస్టర్ని టార్చర్ చేయాలి, ఆయన మానసికంగా కుంగిపోవాలి, అదే నా మోటివ్ అన్నట్టుగా ఆవిడ మాటల్లో మనం అక్కడ విన్నాం ఆ కాల్లో. అప్పుడు నాకు అర్థమైపోయింది, రైట్ ఇది తేడారా అబ్బాయి, కావాలని కక్ష సాధింపు చర్యగా పెట్టి ఉంది అని చెప్పి.
ఇంకా తర్వాత నేను ఈ పోలీసులు ఈ కేసు పెట్టిన తీరు ఇవన్నీ కూడా గమనిస్తే ఫస్ట్ మామూలు 376 పెట్టి తర్వాత రోజు దాన్ని పోక్సోగా మార్చడం, అంటే ఎవరో దగ్గరుండి పెట్టిస్తున్నారా లేకపోతే ఒక సెన్సేషన్ అవుతుందని చేస్తున్నారా, ఇవన్నీ కూడా నాకు మెల్లమెల్లగా ఒక్కొక్కటి మబ్బులు ఇడిపోయి క్లియర్ కట్గా ఓకే ఈయన నిర్దోషి, జరిగి ఉండొచ్చు వీళ్ళిద్దరి మధ్య ఎఫ్ఐఆర్ ఖచ్చితంగా, కానీ ఈయన ఈవిడ చెప్పినట్టుగా రేపు చేయడము లేకపోతే ఇలాంటివన్నీ కూడా చేయడం అనేది కరెక్ట్ కాదు. వీళ్ళు అందరిని అడిగా, అవతల పక్క వాళ్ళని అడిగా, యువతల పక్క వాళ్ళని అడిగా, అందరూ చెప్పిందని వీళ్ళిద్దరు ప్రేమలోనే ఉన్నారని చెప్తున్నారు తప్ప ఈ రేపులు గీపులని ఎవ్వడు మాట్లాడలేదు. సో నాకు క్లియర్ కట్ అర్థమైపోయింది. ఇంక ఇన్వెస్టిగేషన్ గట్టిగా మొదలెట్టాం. మనకి అన్ని ఆధారాలు వచ్చినాయి, మనం తెలిసినవి వీళ్ళకి కూడా అందించాం కౌన్సిల్కి. ఓకే, ఆయన వాదిస్తున్న లాయర్ వాళ్ళకి కూడా మనకి తెలిసిన ఎవిడెన్స్లు, మనకు తెలిసిన సెక్షన్స్. ఇప్పుడు పోక్సో గురించి కూడా అప్పుడు చదవాల్సి వచ్చింది మొత్తం. పోక్సో యాక్ట్ 21 ఏం చెప్తుంది, 19 ఏం చెప్తుంది, 28, 29 ఇవన్నీ కూడా ఏం చెప్తున్నాయి. సో మన పోలీసులు గైడ్లైన్స్ పాటించారా లేదా అని చెప్పి చూసినప్పుడు చాలా క్లియర్ కట్గా పోక్సో యాక్ట్ 21 ఏం చెప్తుంది అంటే, ఒకవేళ కనుక ఆ తల్లికి ఆ తండ్రికి తెలిసి ఆ చైల్డ్ అని చెప్పుకుంటున్నారు కదా, ఆ అమ్మాయికి కనుక అలా అత్యాచారం జరిగింది చిన్న వయసులో అని చెప్పి తెలిసి కూడా నువ్వు పోలీసుల దగ్గరికి వెళ్ళి కేసు పెట్టలేదు, అది ఇన్ఫార్మ్ చేయలేదు అంటే నీది తప్పు, నువ్వు 6 నెలల నుంచి సంవత్సరం వరకు జైలు శిక్ష పడుతుంది అని చెప్పి ఒక యాక్ట్ ఉంది. ఓకే, ఈవెన్ పేరెంట్స్ కూడా అన్నమాట, ఎవరికైనా సరే, పేరెంట్స్ అయినా టీచర్ అయినా సరే తెలిసి చెప్పకపోతే అది శిక్షార్హం. మరి ఊరికే సెక్షన్లు అయితే ఉన్నాయి కానీ ఎవరన్నా దీనికి శిక్ష అనుభవించారా అని చెప్పి కూడా వెరిఫై చేస్తే హిమాచల్ ప్రదేశ్ కోర్టు ఒక తీర్పు ఇచ్చింది. దాంట్లో చాలా క్లియర్ కట్గా వాళ్ళ తల్లిని బాధ్యురాలను చేస్తూ ఆవిడ కోర్టు శిక్ష వేసింది ఆవిడకి. సో ఇక్కడ ఈ రిమాండ్ రిపోర్ట్లో కానీ లేకపోతే దీంట్లో పోలీసులు చేసే దాంట్లో ఎక్కడ కూడా ఆవిడ తల్లిని బాధ్యం చేస్తే, అంటే ఇప్పుడు ఈయన A1 జానీ మాస్టర్ని పెట్టినప్పుడు A2 ఈ సెక్షన్కి సంబంధించి ఈ 21 సంబంధించి ఇంకొకటి ఏంటంటే, అంటే మామూలుగా అయితే జడ్జి గారికి అది అడిగే ఇది ఉంది, ఖచ్చితంగా ఉంటుంది. సో మీరు ఇది ఒప్పుకుంటున్నారంటే మరి మీ అమ్మగారికి తెలిసి ఉండాలి కదా ఇది ఖచ్చితంగా, మరి ఆమె ఎందుకు కంప్లైంట్ చేయలేదు. సో ఇప్పుడు ఆమె కూడా ఇప్పుడు దీని కింద అవును, అంటే ఖచ్చితంగా ఈ కోర్టు ఈ కేసు ఒక 3 జడ్జిల దగ్గరికి వెళ్ళి ఉంటుంది నాకు తెలిసి. ఒకటేంటంటే ఈ పిల్ల 164 స్టేట్మెంట్ ఇస్తానికి ఒక జడ్జి ముందుకు తీసుకెళ్తారు. ఇప్పుడు కంప్లైంట్ రాసి ఇచ్చావు, తర్వాత పోలీసులు ఏం చేస్తారంటే ఫిక్స్ చేయాలి కంప్లైంట్, మళ్ళీ దీంట్లో మార్పులు చేర్పులు ఏం లేవు. అంటే ఒకసారి 376 ఒకసారి పోక్సో ఇలా ఇష్టం వచ్చినట్టు పెట్టేస్తారు కదా. ఒక జడ్జి ముందుకు తీసుకెళ్ళి అమ్మ చెప్పమ్మా అంటే జడ్జి అడుగుతుంది, నీ పేరేంటి, ఎక్కడ పుట్టావు, ఏం చేసావు, ఏం చదివావు, ఓకే ఎప్పుడు మీరు ఆయన కలిశారు, ఏం జరిగింది అంటే ఆవిడ మొత్తం చెప్తుంది. అది వీడియోలో రికార్డ్ చేసి పెడతారు. అంటే ఈ స్టేట్మెంట్ రికార్డ్ చేస్తారు, వీడియో రికార్డ్ చేస్తారు ఒక జడ్జి ముందు. ఎందుకంటే అది చాలా పవిత్రమైంది, దాన్ని మళ్ళీ మార్చడానికి లేదు. అదే అంటే రేపొద్దున అది ఎవిడెన్స్ గా ఉపయోగపడుతుంది. అంటే ఈ వర్షన్ ఎవిడెన్స్ పోలీసులకు కూడా అంతే. ఓకే, సో రేపు ఎప్పుడైనా ఈవిడ మార్చినా మనం క్వశ్చన్ చేయొచ్చు, దానికి శిక్ష కూడా ఉంటుంది. ఓకే, ఆ వర్షన్ కనుక నువ్వు మారిస్తే తప్పులు అబద్ధాలు చెప్పి నువ్వు న్యాయ వ్యవస్థను తప్పుదో పట్టించినందుకు నీకు శిక్ష కూడా ఉంటుంది. ఓకే, యు ఆర్ బైండెడ్ బై దట్ 164. ఓకే, అప్పుడు ఒక జడ్జి ముందు చెప్పినప్పుడు మరి అప్పుడైనా నాకు తెలిసి మరి వాళ్ళు చూసుకున్నారో లేదో, అమ్మకి తెలుసు అని చెప్పినప్పుడు మరి A2గా ఆవిడ పేరు ఎందుకు చేర్చలేదు అనే డౌట్ రావాలి. పోక్సో యాక్ట్ 21 ప్రకారం చెప్పినట్లుగా చెప్పారు అందులో. ఓకే, తెలుసు. అయ్యో రిమాండ్ రిపోర్ట్ లో చాలా క్లియర్ కట్ గా హర్ మదర్ నోస్, నేను అండర్లైన్ కూడా చేసి ఆయనకి లాయర్కి ఇచ్చాను నేను, లాయర్ కంటే త్రూ వెళ్ళు. ఓకే, అదొకటి. ఇక మన చట్టంలోనే ఒక చిన్న లోసుగా ఏంటంటే పోక్సో యాక్ట్ 19 ఏం చెప్తుందంటే, ఎవరు కంప్లైంట్ చేయాలి చిన్నపిల్లలకి అన్యాయం జరిగినప్పుడు, ఇలా అత్యాచారాలు కానీ వాళ్ళ మీద వాళ్ళు చేయలేరు కాబట్టి వాడు చేయొచ్చు, వాడికి తెలియదు కదా కోర్టులు పోలీస్ స్టేషన్ ఎక్కడ ఉంటాయి, ఏం చేయాలి తెలియదు కదా. సో వాళ్ళ తరపున అమ్మ చేయొచ్చు, నాన్న చేయొచ్చు, వాళ్ళని ఎగ్జామిన్ చేసిన డాక్టర్ చేయొచ్చు, ఒక వాలంటీర్ ఎవరైనా చేయొచ్చు, ఆ టీచర్ ఎవరైనా చేయొచ్చు, ఎవరైనా సరే వాళ్ళ సరికి ఎవరైనా చేయొచ్చు, ఇంక్లూడింగ్ ద చైల్డ్ అని రాసింది. ఓకే, ఇంక్లూడింగ్ ద చైల్డ్. ఓకే, అది చాలా ఇంపార్టెంట్. ఎందుకంటే చైల్డ్ అంటే నువ్వు కూడా కంప్లైంట్, చైల్డ్ కూడా కంప్లైంట్ చేయొచ్చు పోక్సో యాక్ట్ పెట్టడానికి. చిన్న పిల్ల మీద అంటే 18 ఏళ్ల లోపు పిల్ల మీద జరిగిందని మీరు ఎవరైనా చెప్పచ్చు, ఆ 18 ఏళ్ల లోపు పిల్లవాడు కూడా చెప్పచ్చు, స్వయంగా చెప్పచ్చు. కానీ ఇప్పుడు స్వయంగా చెప్పారు కదా, ఆ చెప్పిన వాళ్ళు 18 ఏళ్ళు కాదు కదా, అది ఎలా వర్తిస్తుంది పోక్సో చట్టం పెట్టడానికి? ఒకవేళ ఇది చట్టంలో లోసు కనుకుంటే అది సరి చేసుకోవాలి చట్టం, లేకపోతే దానికి సరైన భాష్యం చెప్పాల్సిన బాధ్యత కూడా న్యాయ కోర్టుల మీద ఉంది. అవును, ఒక క్లియర్ గా వివరణ అనేది ఉండాలి.
సో అది ఉండడం కూడా ఒకందుకు మంచిదే. ఎందుకంటే ఇలా ఒక 10 ఏళ్ళ తర్వాత 20 ఏళ్ళ తర్వాత నాకు ఏదో గుర్తొచ్చింది, నాకు అప్పట్లో ఒక ఆయన ఉండేవాడు, నేను ట్యూషన్కి వెళ్ళినప్పుడు ఆయన నన్ను ఇట్లా చేశాడు అని చెప్పి, అంటే ఆయన ఏదో కాటికి కాలు చాచుకొని ఆయన చచ్చిపోయి కూడా ఉండొచ్చు, ముసలాడు అయినప్పుడు నేను వచ్చి కేసు పెడతా అంటే పెట్టండి. కాకపోతే పెట్టచ్చు, కేసు పెట్టచ్చు అలా జరిగిందని. కానీ అప్పట్లో జరిగిన దానికి పోక్సో వర్తిస్తుందా? అప్పట్లో జరిగిన దానికి ఇప్పుడు పెడుతూ పోక్సో చట్టాలు పెట్టచ్చా అనేది ఆ సెక్షన్ 19 ఒక పెద్ద చర్చనీయాంశంగా ఉంటుంది. దీని మీద చర్చలు జరగాలి. మీరు కూడా న్యాయ కోవిదులను పిలిచి చర్చలు పెట్టాల్సిన అవసరం ఎంతైనా ఉంది. సెక్షన్ 19 ఆఫ్ పోక్సో యాక్ట్. సరే 21 ఇది. ఇంకా మిగతా సెక్షన్స్లో చిన్న చిన్న ఉన్నాయి, అవన్నీ కూడా చెప్పాను నేను. వీటితో పాటు ఈ సాక్ష్యం ఇచ్చాం. ఇక్కడ చాలా ముఖ్యంగా గమనించాల్సింది ఏంటంటే, నేను ప్రేమించాను, పెళ్లి చేసుకుందాం అనుకున్నాను. ఓకే, ఆయన్ని టార్చర్ చేయాలనుకునే మోటివ్ ఉంది. ఈ 3 అక్కడ ఎస్టాబ్లిష్ అవుతున్నాయి. దీంతో పాటు మాస్టర్కి నేను ప్రేమగా వాచ్ ఇచ్చాను, అంటే అది సపోర్ట్ చేయడానికి. ప్రేమించాను అనేది జస్ట్ ఒక నోటి మాట కాదు, ఆవిడ ఎంత ప్రేమ ఉందని చెప్పడానికి అక్కడ ఇంకొన్ని సాక్ష్యాలు కూడా అక్కడ ఉన్నాయి. ఇవి మెయిన్. ఇవి కాకుండా కొన్ని సాక్ష్యాలు ఇంకొన్ని కూడా ఉన్నాయి. వీళ్ళ అమ్మ ఎవరైతే ఉన్నారో ఆవిడే ఒక మత పెద్ద దగ్గరికి వెళ్ళి, కేసు పెట్టిన మదర్ మత పెద్ద దగ్గరికి వెళ్ళి, మాస్టర్ని నా కూతురికి ఇచ్చి పెళ్లి చేయాలి, ఎలా, మీ మతంలో 2-3 చేసుకోవడం సమ్మతమే కదా, మరి చేయించచ్చు కదా నా కూతురికి పెళ్ళి అని చెప్పి ఆవిడ అడగడం. ఆయన పెద్ద మనిషిగా, అమ్మ ఉందని మాత్రాన చేయకూడదు కదా, ఆవిడ పెద్ద ఆవిడే, వాడికి 2 పిల్లలు ఉన్నారు, ఆ కుటుంబాన్ని ఇప్పుడు బాధ పెట్టడం కరెక్ట్ కాదు కదా, మీరు ఆలోచించుకోండి, మీ అమ్మాయి కూడా చాలా చిన్నపిల్ల కదా, ఎందుకు ఇలా చేస్తానంటే, లేదు సార్ ఆయన వాళ్ళ ఆవిడతో డిన్నర్కి వెళ్తున్నాడు సార్ అంది. వాళ్ళ ఆవిడతోనే కదా మా డిన్నర్కి వెళ్ళింది, ఇంకో ఆవిడతో కాదు కదంటే, మీరు అర్థం చేసుకోండి సార్, వాళ్ళ ఆవిడతో డిన్నర్కి వెళ్తూ అలా తిరుగుతుంటే నా కూతురు ఎంత మదన పడిపోతుంది సార్ అని చెప్పి అంటుంది ఆవిడ. ఓకే, ఇదంతా వచ్చినాయా ఆన్ ద రికార్డ్. ఓకే, అంటే అలా కాదమ్మా, ఇప్పుడు మీకు కూడా అర్థమయ్యేది చెప్తాను. ఇప్పుడు సపోజ్ ఆవిడికి ముందుగానే తెలుసు కదా ఆయనకి పెళ్ళైనట్టు, పెళ్ళయి పిల్లలు ఉన్నారనే విషయం తెలుసు కదా. ఇప్పుడు రేపు ఈవిడికి పెళ్ళైనా ఎవరో ఒకళ్ళు వచ్చి ఈవిడ భర్తని ఎగేసుకుపోతే ఆవిడికి ఎలా ఉంటుంది? అదే కదా మీరు గమనించాల్సింది అని ఆయన అర్థమయ్యేటి చెప్తే వీడి టాపిక్ మార్చేసి అది కాదు ఇది కాదు అని చెప్పి ఏదో సమాధానం. బట్ క్లియర్ కట్గా ఈవిడ ఒక ప్రయత్నం చేసింది. ఓకే, ఆ పిల్లని జానీ మాస్టర్కి ఇచ్చి పెళ్లి చేయాలి